발빠른 투자 정보, 손쉬운 주식 투자, 오늘도 톡방 활짝 열려 있습니다. 참여 원하시는 분들 샵 3232로 문자 보내주세요. 오늘은 파이브스타 모바일 전문가죠. 정종용 대표와 전화 연결되어 있습니다. 안녕하세요. 네, 안녕하세요. 네, 현재 양시장 하락세 이어가고 있는데요. 현재 이 시각 눈에 띄는 특징 업종 어떤 게 있을까요? 네, 그간의 지수 낙폭으로 인해서 조정받던 반도체 위주로 반등이 나타났습니다. 오늘은 반도체 중에서도 장비 업체들이 많이 반등하는 것으로 보이는데요. 웰파스, 코리아 서키트, 자비스 등 반도체 검사 장비 및 공정 관련주들이 반등이 관찰됩니다. 또한 삼성전자의 로봇 사업이 다시 한번 부각을 받으면서 로봇 청소기 관련 에브리봇이 다시 한번 큰 상승세를 보입니다. 한편 토스뱅크의 상장 기대감이 또 한번 부각되면서 지분을 보유하고 있는 이월드, 한국전자인증 등도 관련주가 테마를 형성하는 특징도 보이고 있습니다. 네, 이 시각 눈에 띄는 특징 업종과 특징주 살펴봤습니다. 그렇다면 오후장 투자 전략 어떻게 가져가는 게 좋을까요? 네, 대한민국의 증시 역사상 최대의 IPO라고 할 수 있는 LG 에너지 솔루션의 일반 공모가 오늘 시작되었는데요. 이미 기관들의 청약 수요로 인해 증거금 포함해서 일경 5천조 가량의 자금이 묶여 있는 상황입니다. 따라서 시장은 전체적으로 유동성 자금이 상당히 부족한 상황입니다. 증거금이 풀리는 21일 이전까지는 매수세가 부족해서 시장의 탄력이 많이 부족할 수 있습니다. 평소 흐름과 다르게 종목들이 흘러내리고 반등하다가도 내려오는 짧은 구간들이 많이 나오고 있기 때문에 며칠간은 단기 매매가 더 유리할 수 있겠습니다. 스윙 중장기 포지션 투자자분들은 흐름을 충분히 관찰하시는 게 좋습니다. 지수가 조금 안정되어서 수급이 원활해질 때까지는 섣부른 매매 판단을 자제하시고 비중 조절이 중요하겠고요. 예수금이 일정 비율 현금화는 꼭 유지하시기 바랍니다. 네, 이렇게 정종용 대표와 오후장 투자 전략과 특징 업종 살펴봤습니다. 오윤오색 파이브스타의 투자 전략은 카카오톡 채널에서 SBS 비즈 파이브스타를 검색하신 후에 친구 추가해 주시면 다양한 정보들 얻어갈 수 있으니까요. 많은 관심 바랍니다. 든든한 주식 파트너 파이브스타와 함께 언제나 성공 투자하세요.